สบายดี มื้อนี้เฮาก็มาเปิดร้านแต่เช้าเนาะ อันดับแรกเฮาก็ต้องมาพับผ้าใส่โต๊ะก่อน เปิดร้านคนเดียวก็สิประมาณนี้แหละครับ พับแล้วเฮาก็มาเก็บไว้ เฮาก็มาตักน้ำแข็งต่อเนาะ เพราะว่าต้องตักไว้ให้เครื่องน้ำแข็งทำงานต่อ ตักแล้วเฮาก็ต้องไปเทใส่บ่อนที่ใส่น้ำแข็ง วันนี้เฮาก็มาจัดเครื่องเนาะ จัดเสร็จแล้วเฮาก็ นี่ใกล้เสร็จแล้วครับ เสร็จแล้วเฮาก็ไปเฮ็ดบ่อนอื่นอีก พี่น้องว่าจั่งใด ว่าสบายบ่หรือว่าหนัก ให้พี่น้องมาคอมเมนต์เบิ่งเด้อว่า เสร็จแล้วเนาะ เฮาก็ต้องมาจัดเครื่องวางขนมหน้าร้าน เฮ็ดคนเดียวก็ประมาณนี้แหละครับ เพราะว่าเฮาเป็นคนเปิดร้านเด้ เฮาก็ต้องเอาน้ำมาวางขายเนาะ แล้วก็เฮาก็มาจัดขนมต่อ จัด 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 หน้างานก็สิประมาณนี้แหละครับ ตอนเช้ายังบ่ทันเปิดร้านเลยครับ เพราะว่าจัดเครื่องยังบ่แล้วเด้ จัดแล้วเนาะ จัดแล้วเฮาก็มาเอาขนมออกจากตู้ เอามาขาย เฮ็ดคนเดียวบางทีก็อาจสิยุ่งๆแหน่ แต่ก็สบาย อันนี้จัดเสร็จแล้วเนาะ หน้าร้านก็จะเป็นประมาณนี้ครับ เป็นจั่งใดพี่น้อง